ހިތަށް ވަރަށް ނާދޭ. އަސްލު އަހަރެން ޖަލަށް ދާން ޖެހުނު މައްސަލައަކީ އަހަރުމެން ބައެއް މީހުން މިރަށުގެ ވެރިން، ވާހަކައަކީ މިރަށުގެ ވެރިން އަހަރުން ވަކި ޖަމާއަތެއް ހަދާގެން ޖަލަށް އަނެކެތި، ވަކި ޖަމާއަތެއް ހަދާ ނަމާދު ކުރަނީ ކިޔާފަ އަހަރުމެން އަސްލު ޖަލަށް އަނެކެތި. އެ ބޭނުމުގަ ވާހަކައަކީ. ދެން ދިވެހި ސަރުކާރަށް ވެސް އޮތީ އަންގާފަ އެގޮތަށް ވަކި ޖަމާއަތް ހަދާގެން ނަމާދު ކުރާ ކަމަށް އަހަރުމެންނަކީ. އެކަހަލަ ބައެއްކަމަށް. މިހާރު އެއް އަހަރު ގެންގޮސް ދެވަނަ އަހަރު ވެސް ގެންދިޔަ، ތިންވަނަ އަހަރު ވެސް ގެންދިޔައީ. ދެން އަހަރު ވެސް ބޭނުމެއް ނުވޭ އެގޮތަކަށް އެތަން ރޫޅާލާ، އެތަން ތަޅާލާ ހަދާކަށެއް. އެހެންވެ އަހަރުމެން ވެސް މަޑުމަޑުން ތިބީ، އަހަރުމެންގެ ގޯތި އަހަރުމެން ތިބީ. އަހަރުން ބުނީ މިފަހަރަކު އެހެންނެއް ނުދެންނެވޭނެ. މިފަހަރު އަހަރުމެންނަށް އަނިޔާތަކެއް ލިބުނަސް ވާހަކައަކީ އަހަރުން ތިބޭނީ މިގޮތުގައި. އަހަރުމެން އެހެންވެ ތިބީ ގޭ ހަމަ އެގޮތަށް ނިކުމެ. ތިއްބާ މިވީ ގޮތަކީ މިރަށަށް އައި ގާތްގަނޑަކަށް މިރަށުގެ އާބާދީއަކީ އަނެއްހެން ބުނާނަމައަކީ 590 ވަރު. އެންމެ ފުރަތަމައިނުން ވެސް ހަމަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ އޯޑަރަކަށް، އޭރުގަ ހުރި ރައީސުލްޖުމްހޫރިއްޔާގެ އޯޑަރަކަށް މިރަށަށް އައީ މިރަށުގެ ކޮންމެ ދެމީހަކަށް، ކޮންމެ މީހަކަށް ދެމީހުން ސިފައިން މިރަށަށް ފޮނުވި. އެހެންވީމަ، އެ ވާހަކައަކީ އެގޮތަށް ފޮނުވާގެން އަހަރުމެން ރަށުން ހަމަ ކުދިން އުފުރާލައިގެން ގެންގޮސް ދޯނިދުވަށް ގެންގޮސް އެކަހަލަ ވަރަށް އަނިޔާތައް ލިބިފަ އޮތީ. އަލީ ގެންދިޔަތަ؟ އަލީ އެ ހަމަ މިބުނާ ދަތުރުގަ އަލީއަށް ޖެހުނީ ހަމަ އަލީ ވެސް ހަމަ އެ މައްސަލަގަނޑު ތެރޭގަ ހަމަ މިރަށު އޮފީހުން މިރަށު ކަތީބުން އަދި މިރަށުގަ ތިބި އެހެން ބަޔަކު މެދުވެރިވެގެން ސަރުކާރަށް ދަންނަވާގެން ސަރުކާރުގެ ބޮޑެތި މީހުން އަދި އޭރުގަ ތިބި ވެރިން ރައީސުން އަންގާގެން ހެމަންދޫ ހަމަ ނައްތާލަން އެމީހުން މަސައްކަތް ކުރި. އެކަމަކު އިރާދަކުރެއްވީތީ ވެރިކަން ބަދަލުވީމަ އަޅުގަނޑުމެންނަށް އެކަމެއް ވެސް ނުވި. ދެން އަޅުގަނޑުމެން މިރަށުން ގެންދިޔައިރުގަ ފުރަތަމަވެސް އަޅުގަނޑުމެންނަށް އެނގުނީ ސުލްހަވެރިކަމާއެކު ވާހަކަ ދައްކާގެން އެއްބަސްވުމެއް އަހަރުމެންނަށް އޮތީ. އެކަމަކު ދުނިޔޭގެ އެއްވެސް ގައުމެއް އަޅުގަނޑަކީ މީ ޓީވީ، ރޭޑިއޯ އެއްޗެހި އަޑުއަހާ އުޅޭ މީހެއް. ދުވަހަކުވެސް އަޅުގަނޑު އަޑެއް ނާހަން ކަނު ބަނދެގެން 24 ގަޑިއިރު ވުރެން ގިނައިރު ވާނެ. އަޅުގަނޑުމެންނަކީ ގާތްގަނޑަކަށް ބުނާނަމަ 30އަކަށް ގަޑިއިރު ވާނެ ކަނު ބަނދެފަ ތަނެއް ދޮރެއް ނޭނގި އަޅުގަނޑުމެން ބައިތިއްބި. ހަމަ ހެމަންދޫ ފުރަތަމަ ބޭންދި ހެމަންދޫ އަނެއް އޮފީސް ދޮރުމަތީގަ ހަމަ ގަދަ އަވީ ތެރޭގަ އޭރުގަ ތިބި. އަޅުގަނޑުމެން ތިބި. ހަމަ އޮފީސް ދޮރުމައްޗަށް ހަމަ އުކާލާފަ ތިބި. އޭރުގަ ތިބި އަޅުގަނޑުމެން ތިބި ރޯދަޔަށް ހަމަ ބައެއް ކުދިން އެނބުރުން އަރާގެން ވެއްޓުނީމަ ހަދާ ގޮތަކީ ދުރު ތިބެ ފެންހޮޅިއަކުން ފެން ޖަހާލާ، އެކަހަލަ ކަންތައްތައް ކުރަނީ، ގަލުން ތަޅާލާ، އެކަހަލަ ކަންތައްތައް ވެސް ކުރި. ދެން އަހަރުމެންނަށް ކާއެތިވެސް ކާއެތިކޮޅެއް އެރޭ ލިބުނީ ގާތްގަނޑަކަށް އެ ކަނު ބަނދެފަ ތިބި ދުވަހުގަ ހަވީރު. އަހަރުމެންނަށް ކާއެއްޗެހި ލިބުނީ ގާތްގަނޑަކަށް އިޝާ ނަމާދެއް ހާއިރު ދިން އަހަރުމެންނަށް ކޮންމެ މީހަކަށް ވެސް ކާއެއްޗެއް. ދެން ކޮންމެސް ވައްތަރެއް ކާއެއްޗެއް ދެން އޭރު ތިބި ރޯދަ، ދެން އެ ހިސާބަށް އެދިޔަތަ ރޯދަ، ދެން އަހަރުމެންނެއް ހިޔެއް ނުކުރަން. ދެން ހަމަ އެތަނުން ވެސް އެ ކާ ނިމުމާ އެއްކޮށް އަޅުގަނޑުމެން ކަނު ބަނދެ. އަޅުގަނޑުމެންގެ ރަށެއްގަ އަޅުގަނޑުމެން އުޅޭއިރުގަ އެނގޭނެތަ މިހާރު މި ސަރަހައްދު ކަން އެގޮތަށް ހިތުން އަނެކަދެ އޭރުވެސް ކަނު ބަނދެގެން އަހަރުމެން ގެންގުޅެފަ އޮތީ. ވަރަށް އުނދަގުލު ހާލުގަ އަހަރުމެން އެވަގުތުކޮޅުގަ އަހަރުމެން ތިބެން ޖެހުނީ. އަނެއްކާ ދެން ހަމަ އަހަރުމެން އެރޭގެ ގާތްގަނޑަކަށް 12 ގަޑި، 11 ގަޑި ބައިވެލާ ހާއިރު އަހަރުމެން ފަހަރަކު މީހަކު ގެންދާކަން އެނގޭ. އެކަމު ކާކު ކަމެއް ނޭނގެ ގެންދަނީ ކޮންތާކު ކަމެއް ނޭނގެ މި ގެންދަނީކީ. ގެންގޮސް ފާލަން މަތިން ގެންގޮސް ލޯންޗެއްގެ ތެރެއަށް ހަމަ އެއްލަނީ. ކަނު ބަނދެފަ ހުންނަނީ. އަތު ބިޑި އަޅާފަ ހުންނަނީ. އަތު ބިޑިއެއް ވެސް ނުއަޅާ ކިލްޕު އަޅުވާފަ. އަތު ކިލްޕު އަޅުވާފަ ހަމަ ދާގޮތަށް ގޮސް ހަމަ ލޯންޗް ތެރެއަށް އެއްލީ. އަޅުގަނޑަކީ ވެސް ހަމަ އޭގެ މީހެއް. އަޅުގަނޑު އެތަނަށް ހަމަ ލޯންޗް ތެރެއަށް ނަގާ އެއްލީ ހަމަ. އެއްލުމާ އެއްކޮށް އަނެއްކާ ލޯންޗް ދުއްވާފަ ދިޔަ ގޮތަށް ގޮސް އަދި އެއަށްވުރެން ބޮޑު އެއްޗަކަށް އަނެއްކާ އޭރު ދެން އެއީ ކޯއްޗެއް ކަމެއް ނޭނގެ. އޭރުވެސް ހުރީ ކަނު ބަނދެފަ އަތުގަ ބިޑި އަޅާފަ. ދެމީހުން ދެކާރި ހިފާފަ ހަމަ ނަގާ އެއްލީ އޭގެ ތެރެއަށް ވެސް. ދެން އަޅުގަނޑުމެންނަށް އެނގި ހަޅޭލެވިޔަސް ކޮންމެ ގޮތެއް ހެދިޔަސް ވަގުތުން މަރުގެ އިންޒާރު އައިސްފަ އޮތީ. އެތާގަ އެއްޗެކޭ ބުނުމުގެ އެއްވެސް ކަހަލަ ފުރުސަތެއް ނެތް. އަނގައިން ވެސް ބުނުމުގެ ހުއްދައެއް ނެތް. ދެން އަޅުގަނޑުމެން ތިބީ ހަމަ އޭރުވެސް ކަނު ބަނދެފަ ހަމަ ކުރިމައްޗަށް ބިޑި އަޅާފަ. ގާތްގަނޑަކަށް އަނެއް ރޭގެ ގާތްގަނޑަކަށް ބުނާނަމައަކީ 3 ގަޑި ބައިވެލާ ހާއިރު ކޮންމެސް ރަށަކަށް ގެންދިޔަ ކޮން ރަށެއްކަމެއް އޭރަކު އަޅުގަނޑަކަށް ނޭނގެ. ދުވަހަކުވެސް ދެކުނު ރަށެއް ނޫން އެއީކީ. އޭރުގަ އަސްލު އަޅުގަނޑުގެ އަންހެނުން ވެސް އިންނާނީ ބަނޑުބޮޑުވެ ވިހަން ތައްޔާރުވެފަ އިނީ. ދެން އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރިން އޭރުވެސް. އެކަމަކު، އެކަމުގެ ހިތާމައަށްވުރެން އަދި މިހާރު ލިބޭ ވޭން މާ އުނދަގޫ. ދެން ގެންގޮސް އަޅުގަނޑުމެންގެ ނިދި އެއްރޭ އެއްދުވަހު ހަމަ ދެރޭ ދެދުވަހު ނުނިދާ ހޭދަކުރަން މިޖެހުނީ ހަމަ ކަނު ބަނދެގެން އެފަދަ ހާލެއްގަ މިއުޅުނީ. އަނެއް ދުވަހުގެ ފަތިހު ގާތްގަނޑަކަށް 2 ގަޑި، 3 ގަޑި ބައިވެލާ ހާއިރު ގެންގޮސް ކޮންމެސް ރަށަކަށް ގެންގޮސް ފާޑެއްގެ ޕާރްސަލަކަށް ބަތްކޮޅަކާ ގަރުދިޔަކޮޅަކާ އަޅާފަ ދިން. އަޅުގަނޑު ވެސް ކޭން އެ އެއްޗެހި. ކާގެން އަޅުގަނޑު ކާރިގަ ބުނީ ކަލޭ ބޭނުންވަނީ ކޮން ގޮތެއް ހެއްޔޭ؟ އަހަރުން ބުނީ އަހަރުން ބޭނުންވަނީ އަހަރުމެން އަނބިދަރިން ކައިރިއަށް ދިއުމޭ. ބުނީމަ ބުނީ އަނބިދަރިން ކައިރިއަށް ކަލޭމެން ރަނގަޅަށް ގެންގޮސް ލާނަމޭ. ދެން އަހަރުމެން އެގޮތަށް ކަމަށް ނިންމައިގެން މިތިބީ. ދެން ގެންދާނެ ތާކަށް ގެންދިޔަސް ހެޔޮ ކަމަށް. ދެން އިރުކޮޅަކުން ގެންގޮސް ލީ ގޮޅިއެއްގެ ތެރެއަށް. ގޮޅީގެ ތެރެއަށް ލަމުން އެއްކަލަ ކަނޑުބަނދެފައި ފޮތިގަނޑާ އެއްޗެހި ނައްޓާއިރުގަ އަޅުގަނޑު ލޯވެސް އިނީ ފުދޭވަރަކަށް ބޮޑުކޮށް ދުޅަވެސްވެފަ. އޭރުގަ ހުރި ތަޅާފަ ހުރި ތަންތަން ވެސް ކޮންމެވެސް ވަރަކަށް ދުޅަވެސްވެފަ. ދުޅަވެ ކުޑަކޮށް ފަޅައިގެން ގޮސް ވެސް ތަންތާ ލޭވެސް ހުރި. އެކަމަކު ހަމަ އަހަރުމެން އެހެން އަދި ތަނަކުން ލޭއަކަސް އެގޮތަކަށް ޖެހިލުމެއް ނުވެސް ވަންވެސް. ހަމަ ފުދޭވަރަކަށް ލޭވެސް އައިސް ހުރި، ބޯވެސް ފަޅައިގެން ގޮއްސަ އިންނާނެ. ބޮލުވެސް ފޮތިގަނޑަކާ އެއްޗެހި އައްސައިގެން އިންނާނެ. ދެން ގެންގޮސް ގޮޅީގެ ތެރޭގަ އެ ގެންދިޔަ ގޮތަށް އަޅުގަނޑު ހަމަ އެ ގެންދިޔަ ގޮތަށް ބޭންދީ އެ ގޮޅީ ތެރޭގަ އޮތީ ހަމަ އެ އެއްގޮތަށް. އެހެން އޮންނަމުން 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 އައިސް އެ ދުވަހާ އެރެޔަށް އަޅުގަނޑު އެތާގަ އެކެނި މާ އެކެނި އޮތީ. އޭރު ނޭނގެ މި ކޮންކޮން ރަށެއްކަމެއް، ކޮން ރަށެއްގެ ކޮން ތަނެއްކަމެއް ވެސް. އެ އަޅުގަނޑު ނުދަންނަ ރަށެއްވީމަ. އެކަމް ބައެއް ކުދިން ގޮވާ އަޑު އިވޭ މި ދޫނިދޫއޭ. އޭރަކު ނޭނގެ ކޮން ތަނެއްކަމެއް. ދެން ތަހުގީގަށް އެއްރޭ ގާތްގަނޑަކަށް 12 ގަޑި ބައިވެލާހާއިރު އައިސް ހަތަރު މީހަކު ވެގެން ނެރެފި. އަޅުގަނޑު ނިކުމެއްޖެ އެމީހުންނާ އެއްކޮށް. ބިޑީގަ ދިޔައީ. ދެން މަ ބުނިން އެމީހުން ކައިރީގަ އަޅުގަނޑު ކޮންމެ ތާކަށް ނެރުނަސް ކަނޑު ބަނދެގެން ގެންދާ މީހެކޭ، މި ކިހިނެއް ވީބާއޭ މި ވަގުތު ކަނޑު ނުބަނދެ. މީ ކޮން ރަށެއްތޯ އަހާ ސުވާލު ކޮށްލީމޭ އެމީހުންނަށް. ބުނީ މި ދޫނިދޫއޭ. ތަހުގީގަށޭ މި ގެންދަނީ. މަ ބުނީ އަޅުގަނޑުގެ ތަހުގީގު އޮންނަނީ ރޭގަނޑުތޯއޭ ނޫނީ ދަންވަރުގަތޯއޭ ނޫނީ ކޮން އިރަކަށްތޯއޭ ތި ބާއްވަނީ. ބުނީމަ ބުނީ މިހާރު ކަލޭމެންގެ ޝަރީއަތް އޮންނަނީ އަހަރުމެންނަށް މަތިންނޭ އަންގަނީ. މަ ބުނީ ކިހާވަރެއްގެ މަތިން ހެއްޔޭ؟ ބުނީ އަހަރުމެންގެ މަތިން އަންގައިގެންނޭ އަހަރުމެން ވެރި އަނެކަތި މި އަންނަނީ. އެހެން އެރޭ ވެސް 12 ގަޑި ބައިވެލާހާއިރު އަޅުގަނޑު ނެރުނީ ގޮޅިން. ނެރެގެން ގެންގޮސް ބިޑި އަޅާފަ އެތާ ދޫނިދޫ ދަނޑު ކާރީ އެތާ އިން ގޮނޑިއެއްގެ މަތީގަ، ގޮބުގަހެއްގެ ދަށު ގޮނޑިއެއްގެ މަތީގަ އަޅުގަނޑު އިނިން ގާތްގަނޑަކަށް ބުނާނަމަ 3 ގަޑި ބައިވާންދެން. އިނދެ އިނދެފަ ފާޑެއްގެ ތަނަކަށް ވައްދާފަ ސުވާލުކޮށްފި. ހެމަންދޫ މައްސަލަގަނޑުގަ ކަލޭ ބައިވެރި ވީމުތޯއޭ، ކަލޭ ހުރީމުތޯއޭ؟ މަ ބުނެފިން އަޅުގަނޑަކަށް ނޭނގޭ، އަޅުގަނޑެއް ނުހުންނަމޭ. ހަމަ ގެއިން އުފުރާލައިގެން ގެންދިޔައީ. ދެން އެހެން ބުނީމަ ބުނެފި ނުވާނޭ އެހެންނެއް. އެތަނުން ވެސް ފުދޭވަރަކަށް އަނިޔާ ކުރި. ގާތްގަނޑަކަށް ބުނާނަމަ ހަމަ އެ ގޮޅީ ތެރޭގަ ތިބި ހަތަރު މީހުން އަނިޔާ ކުރި ހަމަ. އޭރު އިނީ ބިޑި އަޅާފަ ބާންދާފަ. ތަންތާ ތެޅުމުން ތަޅާ ހެދި ވާހަކަ، މޫނުމަތިއްޔާ ބޮލުވާ ބުރިކަށިމަތިއްޔާ ފުދޭވަރަކަށް ތެޅި. އަތުން ތަޅަނީ އިނގޭ. ތަޅާ ތަޅާފަ އަހަރެން އެއްބަހެއް ނުވެސް ވަން ވެސް، ނުވެސް ބުނަން އެއްވެސް އެއްޗެކޭ. ދެން ފަހުން އެމީހުން ތަޅަން ފެށީމަ އަޅުގަނޑު ވާހަކައެއް ނުދައްކަން. އަޅުގަނޑު ހަމަ ހަނު ހުރީ. ދެން އެހެން ހުރެ ހުރެފަ އެރޭ ގާތްގަނޑަކަށް 2 ގަޑި، އަނެއް 4 ޖަހާލިހާއިރު ގެންގޮސް ގޮޅިއަށް ލީ. ލާފަ ދެން އެ ގޮޅި ތެރޭގަ އަޅުގަނޑު އޮތީ. ދެން އަނެއް ދުވަހުގަ ހަވީރު 4 ޖަހާލިހާއިރު ކަނޑު ބަނދެގެން އަނެއްކާވެސް ހަވީރު ގަޑި ނެރެފި. ނެރެގެން ކަނޑު ބަނދެގެން ގޮވައިގެން ދިޔައީ. ދެން ކޮންތާކަށް ކަމަކަށް ނޭނގެ ގެންދިޔައީކީ. އެ ގެންދިޔަ ގޮތަށް ގެންގޮސް ފާޑެއްގެ އަނެއްކާވެސް ހަމަ ގެންދިޔަ ގޮތަށް ގެންގޮސް ފާޑެއްގެ ގޮޅިއަކަށް ލީ. ދެން އެތާގަ އޮންނަން ޖެހުނީ އެކަނިމާ އެކަނި. އެއްވެސް މީހެއްގެ އަޑެއް ނީވޭ. ފާޑެއްގެ އިންޖީނުގެ އަޑު އިވޭ. ކޮންމެސް ވަރަކަށް އިންޖީނެއްގެ އަޑު އިވޭ. ބައެއް މީހުން މަރާ އެއްޗެހި މަރާ ރޮންދާ ޖައްސާ މަރާ އަޑު، އެކަހަލަ ފާޑު ފާޑުގެ އަޑު އިވޭ. ދެން 4 ޖަހާލާއިރުގަ އެދުވަހު ދުވާލުގެ 4 ވާހަކަ، ހަވީރު 4 ޖަހާލާއިރު ގެންދިޔައީ. އަޅުގަނޑު އެ ގެންދިޔަ ގޮތަށް އެތާގަ އެ އޮތް ގޮތަށް އޮތިން އަޅުގަނޑު ރޯދަވެސް ނުވިއްލަން. އެހެން އޮންނަމުން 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 ހަޅޭ ލަވާ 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 އެއްވެސް ހާލެއްގަ އެދުވަހު ރޯދަވެސް ނުވިއްލަން. ހަމަ އެ ހުރި ގޮތަށް ގާތްގަނޑަކަށް 11 ގަޑި ބަޔަށް ވީ. އެތަނުން މީހަކު އައިސް ހަތަރު ކަދުރު ހިފަ. ދެން ކަދުރުކޮޅު ކާލާއި ފާހާނަ ތެރެއިން ފެން ނެރެގެން ފެން ބޮއެގެން ހުރީ. ފާހާނަ ފެން ނެރުނީ. ފެން ނެރެގެން ފެން ބޮއެގެން ދެން އަހަރެން ހަމަ އެ ހުރި ގޮތަށް ހުރި ހުއްޓާ ކާއެއްޗެއް ނުލިބޭ، އެނޫން އިތުރު ކާއެއްޗެއް ނުކަން އެރަށަކު. ދެން އެރޭ ގާތްގަނޑަކަށް 12 ނޫނީ 1 ޖަހާލާއިރު ސީދާ ގަޑިއެއް ނެތް. ގަޑި ނެތީމަކަށް ސީދާ ގަޑިއެއް ބުނާކަށެއް ނޭނގެ. ދަންވަރުކަން އިނގެނީ. ގަޑިއެއް ސީދާ ބުނާކަށެއް ނޭނގެ. އެރޭ އައިސް ބުނީ މި ގަނޑުގަ ކަލޭ ސޮއިކޮށްލަން ވީ ނޫން ހެއްޔޭ؟ އޭރު މައްސަލަ ނިމުނިއްޔޭ. މަ ބުނީ އަޅުގަނޑު ކޮން މައްސަލައެއް އޮވެގެންތޯއޭ ތި ނެރެނީ؟ ބުނީ މި ގަނޑުގަ ކަލޭ ސޮއި ނުކޮށްފިއްޔާ މީގެ ސޮއި ކުރެވޭވަރު ތިމަންނަމެންނަށް ހެދިދާނެ. މަ ބުނީ ތިގަނޑެއްގަ އަހަންނަކަށް ނުކެރޭނެ މިތާ އަނދިރީގަ ސޮއި ކުރާކަށް، ތި ކޯއްޗެއް ކަމެއް ނޭނގޭ އެއްޗެއްގަ ނުކުރާނަމޭ ސޮއި. ކަނޑެއް ނުބަނދޭ އޭރަކު. ދެން އަޅުގަނޑަށް އެނގޭ ސިފައިންކަން. ވަރަށް އަނދިރި. އެކަމު އަޅުގަނޑު ސޮއެއް ނުކުރަން އޭރަކު. ސޮއެއް ނުކުރިޔާ މި މީހުން ހެދި ގޮތަކީ ބިޑިއެޅި. ބިޑިއަޅާފަ އެސް އަނެކަތި ކަނޑު ބަނދެފަ މި މީހުން ގޮޅިއަށް ކޮށްޕާލާފަ ތަޅުލާފަ ދިޔައީ. ދެން އައީ ކޮން ބައެއްކަމެއް ނޭނގެ. އައީ ދިވެހިން ކަމެއް ވެސް، ބޭރު މީހުން ކަމެއް ވެސް، އެތެރޭ މީހުން ކަމެއް ވެސް، ކޮންކޮން ބައެއްކަމެއް ނޭނގެ. ދެން އަނެއްކާ ގާތްގަނޑަކަށް އުޅޭ، އަހަންނަށް ހީވާ ގޮތުން އުޅޭނެ ހަތްވަރަކަށް މީހުން. ހަމަ ބޫޓުން ވެސް ތެޅި، ދެން ހަމަ ނެރުނީ ބޭރަށް. ނެރެފަ ބިޑިއެޅި. ބޫޓުން ތެޅި ފައި މި ފަލަމަސްގަނޑުގައްޔާ، ހަމަ ބުރިކަށީގައްޔާ، އަރިކަށީގައްޔާ، ގާތްގަނޑަކަށް ބޮލުގައްޔާ އެތަން މިތާ ތެޅި. އެ ތެޅި ތެޅުމުގެ ތެރޭގަ މުންޑެއް ލާފަ ހުރި މުންޑުގަނޑު ބޭލި. ދެން އަޅުގަނޑު އެއްބަސް ނުވެގެން ދެން ހެދި ގޮތަކީ އަތުގަ މިހެން ވާޖެހި، ބިޑީގަ އެއްކޮށް މިހެން ވާޖަހާފަ މިހެން ވާންކޮށްފަ ބެހެއްޓި ދެ ދަމާފަ. ބަހައްޓާ ބުނި ކަލޭ އެއްބަސް ނުވެ، ކަލޭ އެއްބަސް ނުވެއްޖެ މިއަދު މަރައިލާނެ. މަ ބުނޭ އަހަންނަކަށް ނެތޭ ތިކަމާ އެއްބަސް ވެވޭކަށް، އަހަރެން މީކީ ތިކަމާ އެއްބަސްވާން ބޭނުންވާ މީހެއް ނޫން. ބުނޭ ކަލޭ އަންހެނުން ވެސް ގެނެސްގެން މިއުޅެނީ ދޫނިދޫ. އަންހެނުން ދަރިންކޮޅު ވެސް ގެންނާނޭ ބުނި. ގެނެސް ކަލޭ ކުރިމަތީގައި މަ ބުނޭ އަހަންނަށް ހީވޭ ކޮންމެ ގޮތެއް ހެދިޔަސް ތިކަމަކަށް ނެތޭ އެއްޗެކޭ ބުނެވޭ. ދެން އޮރިޔާން ވެގެން ދިޔައިރު ވެސް އަހަރެން ނުބުނޭ އެއްވެސް އެއްޗެއް. ހަމަ އޮރިޔާން ވެގެން މަ ހިތަށް އަހަރެން ވާހަކަ ހިތަށް ވެސް އެރި މި އޮރިޔާމުގެ ތެރޭގަ ހުންނަން ޖެހުނީމަ ވަރަށް ހިތާމަ ކުރި ރުއިން ވެސް. އެކަމަކު ވެސް ހަމަ ކެތްތެރިވި. އެ ވަގުތު ވެސް ހަމަ އެމީހުން ކޮށްފަ ހުރި އަނިޔާ. އެރޭ ވެސް ވަރަށް އަނިޔާ ކޮށްލި އަހަރެންނަށް. އެ އަނިޔާ ކޮށްގެން ވެސް އަހަރެން އެއްބަހެއް ނުވަން. ދެން އެއްބަސް ނުވެގެން އެ ހުރި ގޮތަށް ހަމަ ދެއަތުވާ ދެފަޔާ މިހެން ފޭކޮށްފަ އައްސާފަ ދެގަހާ އެއްކޮށް އައްސާފަ އެމީހުން އެ ހަދަންވީ ގޮތަށް ހަދާ. ވަރަށް އަނިޔާ ކޮށްފަ ހުރި. ލޭވެސް ހުރި. ނޭފަތު ވެސް ލޭ އައްސަ ހުންނާނެ، އަނގައިން ވެސް ލޭ އައްސަ ހުންނާނެ. އަދި ބޮލުން ވެސް ދެތިން ހަތަރު ތަނުން ހުންނާނެ ލޭ އައްސަ. ވަރަށް ގިނަ ތަންތަނަށް ހުންނާނެ ލޭ އައްސަ. ދެން އެކަމަކު ވެސް ހަމަ ޑޮކްޓަރަށް ދައްކާކަށް އަޅުގަނޑު އެއްބަހެއް ނުވޭ ސުވާލު ވެސް. އޭރު ހުރީ އެއްވެސް އެއްޗެއް؟ އެއްވެސް އެއްޗެއް ގަޔަކު ނުހުންނާނެ. ހަމަ އޭރު ހުންނާނެ ދެއަތް ދަމާ ފުރަގަހަށް ވާހަކަ ދެއަތް ދަމާ މިހެން ދެގަހަށް އައްސާފަ ވާޖަހާފަ ހުރީ. ފައިގަ ވެސް ހަމަ ހެއްދެވި ގޮތަށް ހުންނާނެ. ދެން އަޅުގަނޑު ކައިރިއަށް އައި ހިއުމަން ރައިޓްސް ވެސް އެ މައްސަލަ ބުނީމަ، އެހެން ބުނީމަ. އެކަމަކު އަޅުގަނޑު ބުނި އެއްޗަކަށް އެއްވެސް ޖަވާބެއް ނާދެ. އެކަމަކު ދެން ވީ ގޮތެއް ނެތް. ދެން އެ ދުވަހުގަ އެރޭގަ އެހެން ހުންނަމުން އަހަންނަށް ހީވެއްޖެ މިހާރު އިރު އަރައްޖެހެން. އޭރުވެސް އަދި ރޯދަ މަސް އެއީ. ރޯދައިން ހުރި ހަމަ ތިން އޮށް ކަދުރު ކާގެން ހަމަ އެއްކަލަ ފާހާނައިން ފެން ނެރެގެން ފެން ބުއި ގޮތަށް މިހިރީ. ކާއެއްޗެއް ނުދޭ. ގާތްގަނޑަކަށް ބުނާނަމައެކީ އިރު އަރާ ހޫނުވާން ފެށީމަ އެނގިއްޖެ މިހާރު އިރު އަރާފިކަން. ދެން އަޅުގަނޑު ހަޅޭލެވި، ފުދޭވަރަކަށް ބާރަށް ހަޅޭލެވި. ދެން އެހެންތަ ވާނީ؟ ކަނު ބަނދެފަ މިހިރީ. ހަޅޭލެވީމަ އެނގޭނެ ކޮންމެ ގޮތެއް ވިޔަސް މީހަކު އެބަހުރިކަން. ދެން ހަޅޭލަވަމުން ލަވަމުން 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 އައިސް ގާތްގަނޑަކަށް ދެތިން ހަތަރު ގަޑިއެއްހާއިރު ވީ ފަހުން އެ މީހަކު އައިސް ފުރަތަމަނުން ވެސް ފޮތިގަނޑެއް އޮޅާލި. އޭނާ އައިސް އަޅުގަނޑު ހުރީ އޭރުވެސް ކަނު ބަނދެފަ ހަމަ އަތް ދަމާ އައްސާފަ ހުރީ. ފޮތިގަނޑެއް ވާހަކަޔަކީ ބަނޑުގަ އައްސާލި، އައްސާލާ ދެން އެ މީހަކު އައިގޮތަށް އައިސް އައްސާފަ ހުރި ދެ ވާތައް މޮހާލި. ފޮތިފަށްތަކަކުން ހުރީ އައްސާފަ. ބެޑުސީޓު ފޮތިން ހުރީ އައްސާފަ ދަމާފަ. ދެން އެރޭ ހަތަރު ދަމު ހަމަ ހުރީ ހަމަ އެގޮތަށް. އެގޮތަށް ވާހަކަ ހުންނަން ޖެހުނީ. ގާތްގަނޑަކަށް އަހަންނަށް ހީވާ ގޮތުން ދެގަޑި ބައިން ފެށިގެން ދިޔަ ގޮތަށް ގޮސް ދުވާލުގެ 9 ޖަހާނެ ހަމަ އެގޮތަށް ހުރީ. ހަމަ ކަނު ބަނދެފަ، ކަނު ބަނދެފަ، ދެއަތް ދަމާ މިހެން ދެގަހަށް އައްސާފަ، ދެފައިގަޔަށް ފޮތި އައްސާފަ، ހަމަ އޮރިޔާމު ހުރީ. ހެއްދެވި ގޮތަށް ހުރީ. އެގޮތަށް ހުރީ އެ ދުވަހުގެ މިހެން ފޭކޮށްފަ އައްސާފަ ފޮތި. ފުރަތަމަ ބިޑި އަޅަނީ މިތާ. އަޅާފަ ބިޑި ބާރުކޮށްލާފަ ހުރީމަ ކަދެއް ނޭނގޭނެ ދޯ. ފަޔާ ކައިރި ނުކުރެވެންތީ މި އެނގެނީ އައްސާފަ ހުރިކަން. ދެން ބިމުގަ ޖެހޭ ވަރަށް ހުންނަނީ. ދެން އެއްކަ ބިމުގަ ނުޖެހެންޏާ އަނެކަތި ވާނެތަ؟ ބިމުގަ އިނގިލިކޮޅު ޖެހޭ ވަރަށް ހުންނަނީ. ދެން އެގޮތަށް ބެހެއްޓި. ބަހައްޓާ ވަރަށް ގިނައިރު އަހަރެން ހަމަ ކެތް ނުވެގެން އެވަރަށް ރުއި. ވަރަށް ވަރަށް ރުއި. ދެން މީހަކު އައިސް ފުރަތަމަނު ވެސް އައްސާލި އުނުގަނޑުގަ ފޮތިގަނޑެއް އައްސާލާ އޭނާ އާގޮތަށް އައިސް އެއްޗެހިތައް މޮހާލި. މޮހާލާ އެހުރި ގޮތަށް ބަހައްޓާފަ އޭނާ ދިޔައީ. ދެން އޭރު ސިފައިން އާކަމެއް ނާންނަކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ދެން ކަނު ވެސް ބަނދެފަ، އޭރު ވެސް ހުރީ ކަނު ބަނދެފަ. ހަމަ އެ ހުރި ގޮތަށް އެހެން ހުންނަމުން ހުންނަމުން އެ ދުވަހުގެ މެންދުރު ހާއިރު އައި ތިން ސިފައިންގެ މީހުން އައިސް ކަނު ނައްޓާލާ، ބިޑި ނައްޓާލާފަ، ހުރިހާ އެއްޗެއް ނައްޓާލާ ބުނި ކިހިނެއް ވެފަހޭ ތިހިރީ. މަ ބުނީ އަޅުގަނޑަށް ވީގޮތް އެނގޭނީ ކަލޭމެންނަށް، އަޅުގަނޑަށް އެނގޭނީ އަޅުގަނޑަށް އަނިޔާވި ވަރެއް. އަޅުގަނޑަށް އަނިޔާވި ވަރެއް އަޅުގަނޑަށް ކިޔާދެވޭނީ. އަޅުގަނޑު ދެރޭ ދެދުވާ މިވަނީ ހަމަ ތިފަދަ ހާލުގަ މިގޮތަށް މި ގެތާ ތަޅުވާތަ. ބުނީމަ ބުނީ ކީއްވެ ހެއްޔޭ ތިހެން ހަދަން ޖެހުނީ؟ މަ ބުނީ ހަދަން ޖެހުނު ގޮތެއް އެނގޭނީ ތިބޭފުޅުންނަކަށް ނުވޭ. ތިބޭފުޅުން ކައިރި ސުވާލެއް ކޮށްލީމަ ތިބޭފުޅުން ތިބުނަނީ މަތިން އަންގަނީ. އަޅުގަނޑަށް އަހަނީ ކިހާވަރެއްހޭ މައްޗަކީ؟ މައްޗެއް އަހަންނަކަށް ނޭނގުނެ. ދެން މަތީގެ ވާހަކަ ދެއްކީމަ ހައްތާވެސް މަތިން ދެން އެރޭގެ ކަންތައް ވެސް އެ ދިޔައީ އެ ހިސާބުން. އެދުވަހު ވެސް ހަމަ އާގޮތަށް އައިސް އެކަން ނިންމާލާފަ، އެމީހުން އައިސް ގޮޅި ތެރެއަށް ލާފަ، ބިޑިއާ އެއްޗެހި ނައްޓާ ގޮޅި ތެރެއަށް ލާފަ އެމީހުން ދިޔައީ. ދެން އަނެއްރޭގެ ގާތްގަނޑަކަށް 12 ޖެހިއިރުގަ ނެރުނީ ތަހުގީގަށް. ހަމަ 12 ޖެހިއިރު ނެރެފި ތަހުގީގަށް. ތަހުގީގަށް ނެރެގެން ގެންގޮސް ތަހުގީގު ކުރަމުން ގެންގޮސް ތަހުގީގަށް ހަމަ އެއްކަލަ ބޯޅަދަނޑު ކައިރީގަ އިންނަ ގަސް ކައިރިއަށް ގެންގޮސް ގޮނޑިއެއްގެ މަތީގަ ހަމަ އެއިން ގޮތަށް އިނިން 3 ޖަހާނދެން. 3 ގަޑި ބައި ފަހުން ވެއްދި ތަހުގީގަށް. ވައްދާފަ އެތަނުން ވެސް މަށަށް އެންގި މި ގަނޑުގަ ސޮއި ކުރާށޭ، މީ ވާހަކަ ކަލޭ ދީފަ އޮތް ބަޔާނެއް ނޫހޭ. މަ ބުނާ އަހަރެން އެއްވެސް ތާކަށް އަދި ނިންނާނެ ބަޔާނެއް ދީފަކަށް. އަދި ބަޔާނެއް ނުދެވޭ، އެއްވެސް ބަޔާނެއް ދެވޭނީ ސުވާލެއް ކޮށްގެނެއް ނޫހޭ. އެހެންވެ ސުވާލެއް ނުކުރަންޏަކަ ބަޔާނެއް ނުދެވޭ ނޫހޭ. ބުނޭ ކަލޭ ދީފަ ހުރި އެއްޗެއް، ކަލޭގެ ފޮޓޯއެއް، ކަލޭ އެހެރި ފެންނަ ސޮއި ކުރާށޭ. ބުނީމަ ސޮއި ނުކުރީމަ އެތަނުން ވެސް ފުރަގަހަށް ބިޑިއެޅި ގޮނޑިއާއެކު. ބިޑިއަޅާފަ ދެއަތުން މިހެން ކަންފަތްމަތީގަ ހެސްކިޔާފަ ތެޅި. ކަންފަތުން ލޭ އައިމަ ދެން އެނގިއްޖެ މީ ރަނގަޅު ގޮތެއް ނޫންކަން މިހާރު މިވަނީ. ކަންފަތް އަދިވެސް އެހެރީ ސަކަރާތް ވެފަ. އަދިވެސް ކަންފަތް ސަކަރާތް. ދެން ޑައިވިން އަހަންނަކީ އާންމުކޮށް ހަމަ ޑައިވިން ކޮށް އުޅޭ މީހެއް. ޑައިވިން ކުރާ ކުރުމުގެ ތެރޭގަ ހަމަ އެ ކަންފަތުގަ ވަރަށް ބޮޑަށް މައްސަލަ މިހާރުވެސް އޮވެއްޖެ. ހަމަ އެ ވާހަކަ އެ ދޫނިދޫން ލިބުނު އަނިޔާ އަދިވެސް ރަނގަޅު ނުވޭ ވާހަކައަކީ. އޭގެ ކަންތައް އަދިވެސް ފެނޭ ޑައިވިން ކުރަން ފަށާއިރަށް. އެހެންވީމަ، އެކަމުގަ ހަމަ އޭރުވެސްސުރެން ފެށިގެން އަދިވެސް މިހާރުވެސް މި އުޅެން ޖެހެނީ ހަމަ އެކަމުގެ ވޭނުގަ އަދިވެސް މި އުޅެނީ. ދެން އެހެންވެގެން މިފަހަރު އަހަރެން ޑައިވިނަށް ނުގޮސްވެސް މި މަޑުކުރަން ޖެހުނީ އެހެންވެގެން ގޭދޮށުގަ. ގާތްގަނޑަކަށް ބުނާނަމައެކީ، ކަންފަތުގަ ތަޅާ އެގޮތަށް އަނިޔާ ކުރަން ފެށި ބޮލުގަ ތަންތާ ތަޅާފަ ހަދަން ފެށީމަ އަޅުގަނޑު ބުނެ މައްސަލައެއް ނެތޭ. ކިޔާ ބަހައްޓާ ސޮއިކޮށްލިން ގަނޑަކު. އަޅުގަނޑު ނުވެސް ކިޔަން ވެސް ކޯއްޗެއް ކަމެއް ވެސް ނޭނގެ. ކޮން ގޮތަކަށް އެއްޗެއް ކަމެއް ނޭނގެ ސޮއިކުރީ. ދެން ގެންގޮސް އެހީ ވަކީލުން ބޭނުންތޯ ކޮންމެސް ތާކަށް ވައްދާފަ. ބުނީމަ އަހަރެން ބުނެ ވަކީލުން ބޭނުމޭ. ހުރިހާ ކަމެއް ނިމުނު ފަހުން ދެން ގެންގޮސް އެހީ ވަކީލުން ބޭނުމޭ. ބުނީމަ އަހަރެން ބުނެ އާއެކޭ ވަކީލުން ބޭނުމޭ. ބުނީމަ ބުނޭ ވަކީލުން ބޭނުންކަމަށް އެއްޗެއްގަ ސޮއިކުރުވާފަ. ދެން ފޮނުވާލީ. ދެން ވެއްދީ މީހުން ތިބޭ ތާކަށް. މީހަކު ހުރި ތާކަށް ދެން ގެންގޮސް ވެއްދީ. ވެއްދީމަ އެތަނުން އޭނާ ވާހަކަ ދައްކާ އޭނާ ދިން ހިތްވަރު އެ ގޮޅީ ތެރޭގަ އޮތް އަނެއް ހުވަރަފުށީ ކުއްޖެއް އޭނާ ދިން ހިތްވަރާއެކު ދެން އަނެއްކާވެސް ހުންނަން ޖެހުނީ. އެ ގޮލާ ކޮށްދިން މަސައްކަތުން ވާހަކަ އެ ގޮޅި ތެރޭގަ ހުންނަ ހުރީ. ދޫނިދޫ. ދޫނިދޫ ގޮޅީ ތެރޭގަ ހުވަރަފުށީ ކުއްޖެއް އޮތް ތަނަކަށް ލީ. ދެން އެ ގޮލާގެ ހިތްވަރާ އެކުގަ ވާހަކަ ދެން ކުރިއަށް ދިޔައީ. އޭނާ ދިން ނަސޭހަތާ އޭނާ ބުނި ގޮތްގޮތަށް ދެން ވާހަކަ ތިމަން މަ ކަންތައް ކުރީ. އެ ވާގޮތަކީ އެތަނަކީ ކޮންކޮން ތަނެއްކަމެއް އަދި އޭނާ އަހަންނަށް ތައާރަފް ކޮށްދިނީ. މި ކޮންކަހަލަ ތަނެއްކަން ވެސް. ދެން އެހެންވެގެން ވާހަކައަކީ އެ ހުރިހާ ކަންތައްތަކާ މެދުވެރި ވެގެން އެ ބުނާ ގަނޑެއްގަ ސޮއިކުރީ. ސޮއިކުރީމަ ދެން އޭގެ ތިން ދުވަސް، ހަތަރު ދުވަސް ފަހުން ވަކީލު އަތުވެއްޖެ އަޅުގަނޑު ކާރިއަށް. އައިމަ އަޅުގަނޑު ބުނީ މަހަރެން ކާރިގަ ވަކީލު ސުވާލު ކުރައްވަނީ ކޮބާ އެއްވެސް ބަޔާނެއް ނަގާފިއްޔޭ. މަ ބުނެފި ބަޔާނެއް ނެގި ކަމެއް ނޭނގޭ. އަހަރެން ކޮންމެސް އެއްޗެއްގަ ސޮއި ކުރުވާފިއޭ. ބުނިޔާ ބުނި ކޮންއިރަކު ހެޔޭ ސޮއި ކުރުވީ. މަ ބުނީ ސޮއި ކުރުވި ފަހުން މިހާރު މިއަދަށް މީ ތިންވަނަ ދުވަހޭ. ތިން ދުވަސް ވެއްޖެ އޭރުގަ ސޮއި ކުރި ފަހުން. އެހެންވީމަ ތިން ދުވަހު ތެރޭގަ އެ ހުރިހާ ކަންތައްތައް ވެ ނިމިގެން ދިޔަ ފަހުން ދޯއޭ ކަލެއަށް ވަކީލުން ވެސް ތިދިނީ. މަ ބުނީ އާ، އެހެން ނުހޭ ވާނީ. އެމީހުން ފުރަތަމަ ވަކީލު ކާރިގަ އަހަރެން ބުނީ ވަކީލުއޭ މިހެން ކަންތައް ކޮށްފިއޭ ވާހަކައެއް ވަރަށް އަނިޔާވެރި ގޮތަކަށް މަރާ ދޭތެރޭ ކަންތައްކޮށް، އޮރިޔާންކޮށް، އަނިޔާކޮށް، އެހާ ވަރު ހެދީމަ އަހަރެން ވަކީލު ކާރި މަ ބުނީ މިހެން ވެއްޖެ. ބުނީމަ ވަކީލު ބުނީ ހިއުމަން ރައިޓްސް ފޮނުވާނަމޭ. ބުނީމަ އޭގެ ދެ ދުވަސް ފަހުން ހިއުމަން ރައިޓްސް އަޅުގަނޑު ކާރިއަށް އައި. އައިއްސަ ބުނީ ކޮބާހެއްޔޭ ކަލެއަށް ކުރި. އޭރުގަ ހުންނާނެ ތަންތާ ބޭސް އަޅާ ބެންޑޭޖުކޮށް ހުރިހާ ކަންތައްތައް ކޮށްފަ ހުންނާނެ. އެކަމަކު ވެސް، އެކަމުން ވެސް އެ ހިއުމަން ރައިޓްސް އައިސްގެންނެއް އަހަރުމެންނަށް ވީ އެއްވެސް ކަހަލަ އުފަލެއް އަރާމެއް ނެތް. އެކަހަލަ އެއްވެސް އަރާމެއް ނެތް. ދެން އަނެއްކާ ހަމަ އެބުރުގަ، ހަމަ އޭރުގަ ދޫނިދޫގަ ހުއްޓާ އަނެއްކާ އޭގެ ދެތިން ރޭ، ތިން ރޭ ފަހުން އަނެއްކާ އެ ނެރުނީ ދޫނިދޫ ދަނޑަށް. ހަމަ ކަނުބަނދެފަ، ރަސްމީކޮށް ކަނުބަނދެފަ. އަނެއްކާ އެ ނެރުނީ ދޫނިދޫ ދަނޑަށް. އެ ނެރުނު އިރުގަ ދެފައިގައި ދެއަތުގައި ބިޑިއަޅާފަ މީހުންގެ އަތްދަނޑިމަތިން ނަގައިގެން ގެންދިޔައީ. ގެންގޮސް ދޫނިދޫ ދަނޑުމަތީ އޮތީ ބަނޑުވަތަށް ޖަހައިގެން އެއޮށް ހިރަފުސް ބޯތާގަ ހަމަ އެއްލާލި. ހަމަ ދޫނިދޫ ދަނޑުމައްޗަށް އެއްލާލި. އެއްލާލާ ބަނޑުވަތަށް ތިބި އަހަރުމެން އެތާގަ. އެރޭ ހަތަރު ދަމު ތިބި އަހަރުމެން ދޫނިދޫ ދަނޑުމަތީ ބަނޑުވަތަށް ޖަހައިގެން. އިވޭ މީހުން ރޯ އަޑު ވެސް. އަހަރުމެން ކެތްތެރިކަމާއެކު އަހަރުން ނުރޮން. އަހަރުންގެ ވާހަކަ މި ބުނީ. ނުރޮން ހިތްވަރު ކުރިން. އެކަމަކު ހިތްވަރު ވެސް ކުރެވޭނެ ކޮންމެވެސް ވަރަކަށް ކޮންމެ މީހަކަށް ވެސް. ތަންތަން ބިންދާ މުގުރާ ހަދަން ފެށީމަކަށް ނުހުރެވޭނެ ދޯ؟ އެކަކަށް ވެސް ނުރޮއޭ. ރޮވޭ ވެސް. އަހަރުން ވެސް ހަމަ އެ އޮތްގޮތަށް ވާހަކައެއް އެއްކަ ބުނެ ވެލިގަނޑު ތެރޭ ހަމަ ވެލި މަތީ ހަމަ ރީތިކޮށް އޮށޯވެލައިން ތިބެން ޖެހުނު. އޭރުގަ ވެސް ކަނުބަނދެފަ ދެ ފުރަގަހަށްލާ ބިޑި އަޅާފަ. އެ އަދި ދޫނިދޫ ގޮޅީގަ މިއުޅެނީ އަނެކަތި ތިން ހަފްތާ ނުވެގެން. އަނެއްކާ ކަނު ބަނދެފަ އަނެއް ދޫނިދޫ ގޮޅިން ވާހަކައެއް ނެރެގެން ގެންގޮސް، ރޭގަނޑު ގާތްގަނޑަކަށް އިޝާ ނަމާދަށް އެހާއިރު ނެރުނު މީހުން އަނެއް ދުވަހުގެ މެންދުރުއިރުގަ އަހަރުމެން ގެނެސް ގޮޅިއަށް ވެއްދި. ހަމަ ދޫނިދޫ ދަނޑުމަތީ ބަނޑު އަތަށް ޖަހާ ފުރަގަހަށް ބިޑިއަޅާފަ އަހަރުމެން ބޭތިއްބި. ރޯދަމަސް ނިމުނު ފަހުން. ދެން އެ ބިޑިއަޅާ ހުރިއިރުގަ އަޅުގަނޑުމެން އަތް ހުންނާނެ ހަމަ މިތަންތަނުން ހަމަ ލޭ އައިސް ކަނޑައިގެން ދާވަރަށް. ކަނު ބަނދެފަ ހުންނާނެ. ބައެއް ކުދިންގެ އަތްތަންތަން ބިންދާފަ، ބޯތަންތަން ފަޅާލާފަ، ވަރަށް ގިނަ ކުދިންނަށް ހުރީ އެ އަނިޔާވެފަ. އެ ވާހަކަ އެ ގެންދިޔަ ގެންދިޔުމުގެ ތެރޭގަ ތަންތަން ތަޅާ، ބޫޓުންނާ އެއްޗެހިން ތަޅާ، ވަރަށް އަނިޔާ ކުރި ކަމަށް އަޅުގަނޑުގެ ލޮލުން ދެކުނު ތަނެއްގެ ވާހަކަ މި ކިޔަނީ. ކޮންމެހެން ނުދެކޭ، ނުފެންނަ މަންޒަރެއް މީ. އަޅުގަނޑަށް ވެސް ހެދިގޮތްގޮތް ވާހަކަ މި ކިޔާދެނީ. ހަގީގަތެއް މި ކިޔާދެނީ ސީދާ. މި ހަމަ އަޅުގަނޑާ ދޭތެރޭ އެމީހުން ކަންތައް ކުރި ގޮތް އެއްބަސް ކުރުވީ ވެސް މިގޮތަށް މަސައްކަތް ކޮށްގެން އެމީހުން. އެކަމު މިހާރު އޭނާ 30 އަހަރު އަހަރުމެންނާ ވެރިކަން ކުރިއިރުގަ އަހަރުމެން ހިއެއް ނުކުރަން އަދި މިހާ އަނިޔާވެރިކޮށް ދާނެ ކަމަކަށް. އެހެންވީމަ އަހަރުމެން އެ 30 އަހަރު ވެރިކަން ކުރު މީހާ މިއަދު ވެސް ހުރި ނަމަ، އަޅުގަނޑުމެން މިއަދު ވެސް ތިބެން ޖެހުނީ ޖަލުގަ. ޖަލު އެއްކަލަ ކުޑަ ގޮޅީގަ. އަނެކަތި މާފުށި ކުޑަ ގޮޅީ ތެރޭގަ. އޭގެ ފަހުން މި ވެރިކަން ބަދަލުވި ފަހުން އަޅުގަނޑުމެންނަށް ކިރިޔާ ހިތްހަމަޖެހުމަކަށް އާދެވުނީ. ޝަރީއަތަށް ފޮނުވިތަ މައްސަލަ؟ ޝަރީއަތަށް ދިޔަ 10 އަހަރަށް ޓެރަރިޒަމްގެ ދަށުން ކުރި ހުކުމެއް މި. 10 އަހަރަށް ހުކުމް ކުރި އަޅުގަނޑަށް ވެސް. ކިހާ ދުވަހެއް ޖަލުގަ ހޭދަކުރީ؟ ޖަލުގަ ހޭދަކުރި 3 އަހަރާ 1 މަސް ވާންދެން އަޅުގަނޑު އޮތިން ޖަލުގަ. އެއީ މާފުށި. މާފުށި ޖަލުގަ އޮތިން 3 އަހަރާ 1 މަސް ވާންދެން. އޭރު ކަންތައްތައް ކިހިނެއް؟ އޭރުގަ ވެސް އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ވަރަށް އިހާނެތިކޮށް ކަންތައް ކޮށްފަ އޮތީ. މާފުށީގަ ވެސް އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ހަމަ ކުރީގެ ސަރުކާރުން ވަރަށް އިހާނެތިކޮށް ކަންތައް ކުރަނީ. ޖަލު ރޯކޮށްލިޔަސް އަޅުގަނޑުމެން ބިޑިއަޅާފަ ނެރެނީ. އަދި އެހެން ޖަލު ތެރޭގަ ހާޖާނެއް ހެދިޔަސް ހަމަ އަޅުގަނޑުމެންނަށް އަންނަނީ ހުރިހާ ރޯޅި. އަނެއްކާ މާފުށި ޖަލުގަ އުޅުނު އިރު ވެސް އަޅުގަނޑުމެން މިތިބީ ހަމަ ކަނު ބަނދެފަ މާފުށި ބޯޅަ ދަނޑުމައްޗަށް ވެސް ނެރެފަ ތިބި މީހުން. އަޅުގަނޑުމެން ކަނު ބަނދެފަ ރޭގަނޑު ދަންވަރު ބޯ ބާލާ ތުނބުޅި ބާލާ މިތިބީ. ހަމަ ސީދާ އަޅުގަނޑުގެ ވެސް ތުނބުޅި ބޭލި. އަޅުގަނޑުގެ ތުނބުޅި މިހާރު ވެސް އެއްފަޅި ކުޑަކޮށް ހުންނާނެ. ބޯ ވެސް ހަމަ އެއްކަލަ ބުނާ ބޯ ދިގު ބޮލެއް މި ހަމަ އެއްކޮށް އެގޮތް މިގޮތަށް ކަތުރު ޖައްސާ ކޮށާފަ ވޭ. ބައެއް ކުދިންގެ ހުރި އެސްފިޔަ ވެސް ކޮށާ ލުއްސާފަ. ހަމަ އެގޮތަށް ވާހަކައެއް މާފުށި ޖަލުގަ އަހަރުމެންނަށް އެ ވެސް ހަމަ ދިން އަނިޔާއެއް. ބައެއް މީހުން ބުނޭ ތުނބުޅި ބާލާއިރުގަ ޗިލީ ސޯސް އަޅާ ނޫނޭ، އެކަހަލަ ކަމެއް ނުކުރޭ. އެކަމު ހަމަ ގަދަކަމުން ހިފަހައްޓަ ބަހައްޓާ ހަމަ ކަތުރުން މިފަހަރު ކޮށި. ހަމަ ކަތުރު ޖައްސާ އެ އަހަރުމެން އެރޭގަ ނެރުނު ޖަލު ރޯކޮށްލީއޭ ކިޔާ ބަހައްޓާފަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެއްވެސް ޖަލުގަ ހިނގި އެއްވެސް ހާދިސާއެއްގަ ނީންނާނެ. އަދި އެހެން މީހެއް ކައިރި ބުންޏަސް، އަދި އެހެން ކޮންމެ މީހެއް ކައިރި ބުންޏަސް، ޖަލުގަ ހިނގި އެއްވެސް ހާދިސާއެއްގަ ނީންނާނެ ބައިވެރިވެފަކަ. އިނގޭތޯ؟ އަޅުގަނޑެއްވެސް އަޅުގަނޑުމެންގެ ހެމަންދޫ ނިސްބަތްވާ އެއްވެސް ކުއްޖަކު ބައިވެރިއެއް ނުވޭ. އަޅުގަނޑަށް އެނގޭ ޔަގީން ނުވާކަން. އެކަމަކު، މައްސަލަ ޖެހިގެން އާއިރުގަ ހަމަ ސީދާ ހެމަންދޫ މީހުންނަށް ޓާގެޓް ކޮށްގެން އައީ އެރޭވެސް. ހަމަ އާގޮތަށް އައިސް އަހަރުމެން ތިބި ގޮޅިއަށް ފޯސް ވައްދާލި. ފޯސް ވައްދާލާ ހަމަ އެއާގޮތަށް އައިސް ވަކި މީހެއް ނުބަލާ ހަމަ އެއްކަލަ މަސް އުކިހެން މީ މަސް މީ އުކާލާހެން ހަމަ އަހަރުމެން މީ އިންސާނުންނޭ. ހަމަ އެގޮތަށް އަހަރުމެން ނެރުނީ. މަސް އެއްޗެހި ނެރެ އުކާލާހެން. އަތު އެއްކަލަ މަސް އެއްޗެހި ދެ އަތަށް މިހެން ޖަހާލާ އުކާ މިސާލަށް އަހަރުމެން މީ އިންސާނުން އުކީ. އިންސާނުން ހަމަ އެ މިސާލަށް އުކާލާ ބޭރަށް ނެރެ ރޭގަނޑު ދަންވަރު ގާތްގަނޑަކަށް ބުނާނަމަ 11 ގަޑި ބައިވެލާހާއިރު ކަތުރު ހިފައިގެން އައިސް ފުރަގަހަށް ކިލްޕު އަޅާ ބައިތިއްބާ ފައިގަ ދެފައިގަ ކިލްޕު އަޅާ، ދެއަތު ކިލްޕު އަޅާ، ކަނު ބަނދެފަ އާގޮތަށް އައިސް ބޯކޮށި. ބޯކޮށާ ތުނބުޅި ބާލާ. ދެން އަނެއްކާ ދެގޮލައެއްގެ އަތް ބިންދާލާ. ހަމަ އެރޭ އަހަރުމެންނާ އެއްކޮށް ހަމަ އަހަރުމެންނާ އެއްތާ ގޮތް ކުދިން. މި ހަމަ ހެމަންދޫ ކުދިންނަށް ދިން އަދަބު މިއީ. ހަމަ މި ސަރުކާރެއްގަ ކުރި ކަމެއް ނޫން މި ކިޔަނީކީ. ހަމަ ކުރީ ސަރުކާރު އަޅުގަނޑުމެންނަށް ދިން އަދަބު މީވެސް ހަމަ. އެ މާފުށީ ޖަލުގަ ކުރި ކަންތައް މީ. ޓެރަރިޒަމްގެ ދަށުން އަޅުގަނޑުމެންނަށް 10 އަހަރަށް އިންނަނީ ހުކުމް ކޮށްފަ. ދެން އަނެއް ހިއުމަން ރައިޓްސް މީހުން ބައްދަލުކޮށްފަ ކިހިނެއްވީ؟ ހިއުމަން ރައިޓްސް މީހުން ބައްދަލުކުރި އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްގެން އަޅުގަނޑުމެންނަކަށް ކޮންތާކު ތިއްބާ ބައްދަލުކުރީ؟ އަޅުގަނޑާ ބައްދަލުކުރި ހިއުމަން ރައިޓްސް މީހުން އަޅުގަނޑާ ބައްދަލުކުރި ދޫނިދޫން ވެސް. އަޅުގަނޑަށް ދޫނިދޫން ބައްދަލުކުރި ފަހުން އަޅުގަނޑަށް އެނގިއްޖެ މީކީ ކަމުދާ ބައެއް ނޫންކަން. އެމީހުންނަށް ކިޔާދިނިންތަ މީ؟ ހުރިހާ އެއްޗެއް، ހުރިހާ އެއްޗެއް ކިޔާދިނީ. އެމީހުންނަށް ކިޔާދޭކަށް ނޫން، އެމީހުންނަށް ދެއްކިން ވެސް. ބޮޑެތި ފާރުގަނޑުގަނޑާ ބޮޑެތި ހަލާކުވެ ފަޅާން ގޮސް ހުރި ތަންތަން އެމީހުންނަށް ދެއްކިން. ހަގީގަތުގަ އައްސާ ހުރި ފޮތިތަކާ އެއްޗެހި މޮހާފަ، ކޮށްފަ ހުރި ބެންޑޭޖާ މަލަމާ އެއްޗެހި ނައްޓާފަ އެމީހުންނަށް ދެއްކިން މިހިރީއޭ ބޫޓުން ޖަހާފަ ހުރި ތަންތަން. މިހިރީއޭ ފަޅާން ގޮސް ހުރި ތަން. މިހިރީ އަންނަނީއޭ ލޭ ކިޔާފަ ދެއްކިން. އެކަމަކު އަޅުގަނޑުމެންނަށް ވީ ފައިދާއެއް ނެތް. މާފުށީ ތިއްބާ ވެސް ދިޔަ ހިއުމަން ރައިޓްސް. ހިއުމަން ރައިޓްސް ދިޔަ؟ އާ، ދިޔަ. ހިއުމަން ރައިޓްސް ދިޔަ ކޮން ބައެއްކަން އެނގޭ؟ ހިއުމަން ރައިޓްސް ދިޔަ ވަކި ބައެއް އަޅުގަނޑަކަށް ވަކި ބުނެދޭކަށެއް ނޭނގޭނެ. އެތަނުގައި އަޅުގަނޑު ދަންނަ މީހަކު ނެތް. އަޅުގަނޑު ބުނެފަ އޮންނާނީ، އަޅުގަނޑު މި ދޫނިދޫގަ ތި މައްސަލާގަ އަނެކަތި ކުރި މީހެއްކަން ކަލޭމެންނަށް. ހަމަ ކަލޭމެންނަށް ތި ތިބޭ އަޅުގަނޑު ނުދޭނަމޭ ކަލޭމެންނަށް. އެއްވެސް އެއްޗެއް ކަލޭމެންނަކަށް ނުކިޔާދޭނަމޭ. ކަލޭމެންނަކީ ސީދާ އަހަރުމެންނަށް ދެކޮޅަށް ނިކުންނަ މީހުންނޭ. އެމީހުންނަކަށް އަހަރުން ނުދައްކަން އެއްވެސް ތަން. ފަހުން އެއްވެސް ހަބަރެއް ނުވޭ. އެއްވެސް ހަބަރެއް އޭގެ ފަހުން އެ ހިސާބުން އެ ދިޔައީ. އޭގެ ފަހަކުން ދެން ހިއުމަން ރައިޓްސް އެއް ނުވެސް އާދޭ. ދެން އަޅުގަނޑުމެންނާ ބައްދަލުކުރި، ހަމަ އެ ވެރިކަމުގަ އަޅުގަނޑުމެންނާ ބައްދަލުކުރި އިބްރާހިމް ހުސެން ޒަކީ. ބައްދަލުކޮށް ބުނި، ހިތްވަރު ދެރަ ނުކުރައްޗޭ، އިރާދަކުރެއްވިޔާ ކަލޭމެންނަށް ލުއިގޮތް ދިމާވާނެ. ހަމަ އެ ވަގުތު އޭރު އެއީ ހަމަ ކުރީ ސަރުކާރުގަ. ހަމަ އިބްރާހިމް ހުސެން ޒަކީ ބައްދަލުކުރި އަހަރުމެންނާ. ބައްދަލުކޮށް ބުނި، ކަލޭމެންނަށް ދެރަގޮތެއް ނުވާނެ، އިރާދަކުރެއްވިޔާ ތިބޭށޭ ތިހެން. ކެތްތެރިކަމާއެކު ތިބޭށޭ ބުނި. އަހަރުމެން ތިބީ އެކަމުގަ އިންތިޒާރުގަ. ތިބެގެން މި ހިސާބަށް އާދެވުނީ. ދެން މިހާރު މި އެކި އެކި މަރުހަލާގަ މިކޮޅުން ހައްޔަރު ކުރިއިރާ އަދި ދޫނިދޫ ތަހުގީގުގަ ލައްކަ މީހުންނާ ކުރިމަތިލި ދޯ؟ ވަރަށް ގިނަ މީހުންނާ ކުރިމަތިލާން ޖެހުނު. އޭގަ އެއްވެސް މި ސިފައިންގެ އައިސް ހުރި އެއްވެސް މީހެއް ފާހަގަކޮށްލެވޭތަ؟ އިނގޭ އެއްވެސް މީހަކަށްތަ؟ ނަން އިނގޭ. ސިފައިންގެ އަހަރުމެންނަށް ނަން އެނގޭ މީހަކަށް ހުންނާނީ، ކާކޭ ބުނާނީ މީ އަޙްމަދު ޢަލީ ކާކު ހީ؟ މުސްތަފާ. އެއީ މިރަށުން އޭނާ ވެސް ބައްދަލުވި. ހެމަންދޫ. ދޫނިދޫ ތަހުގީގުގަ ތިބި ބޮއްކަމެން ކިޔާ ބައެއް، ބޮއްކަ ކިޔާނީ އޭނާ. އަހަންނަކަށް ނޭނގެ ކޮން ބޮއްކައެއްކަމެއް. ބޮއްކަޔަކާ އަނެއް ކޮންމެސް އެހެން ފާޑު ފާޑުގެ ނަންތަކެއް ކިޔާ ބައެއް ތިބި. މަރަކަށް މާ ރަނގަޅަކަށް އަސްލު މިހާރަކު އޭގެ ނަންތަކެއް ހަމަ ގައިމު ބޮއްކަގެ ނަން ހަނދާން އެބަހުރި. އެޔޯ ބޮޑު މީހަކީ، ތަހުގީގު ކުރާ ބޮޑު މީހަކީ. ދެން އަހަރުން ބުނިން ބޮއްކަޔަކަސް ކޮންމެ ކާޔަކަށް ވިޔަސް އަހަރުމެންނަކަށް ތި މީސްމީހުންގެ ނަންތަކެއް ނޭނގޭނެ. ތިބުނިން ދޯ ތަހުގީގު ކުރާ ކޮޓަރިއަށް ވައްދާފަ. ހަމަ ވައްދާފަ ވެސް އަނިޔާ ކުރި. ވަރަށް ބޮޑަށް. އޭގެ މީހުންގެ ތެރެއިން ބޮއްކަ އެނގެނީ. އެހެން މީހަކު ނޭނގެ. ހަމަ ފެންނައިރަށް ބުނާނަން އެއީ އޭނާއޭ. ހަމަ ބުނާނަން، މިހާރުވެސް ބުނާނަން. މިހާރުވެސް ހަމަ ކެރިހުރެގެން ބުނާނަން. މާލެން ފެނުނަސް އެމީހުން ފިލާނެ މިހާރު މަށަށް ފެނުނަސް. މަ އޮންނާނީ ދޫނިދޫން ބުނެފަ، މަ އަދި އަހަރު އިރާދަފުޅު ކުރެވޭ ސަލާމަތް ވާނެ. ވީ ދުވަހަކު ކަލޭމެން ހަސް ކަދާ ކަލޭމެން. މިހާރުވެސް އެންމެ ދުވަހަކު ފެނުނީ. ފެނުނު ދުވަހުގަ އެމީހުން ފިލާން ރައްކާވި. އެކަމަކު އަޅުގަނޑު ބޭނުމެއް ނޫން އަދަބު ދޭކަށެއް މިހާރަކު. އެހެން އެއީ ވީ ގޮތަކީ. އެހެންވެގެން ވާހަކައަކީ. އެގޮތަށް ވާހަކައެއް ކަންތައްވީ. ވަރަށް އަނިޔާވެރިކޮށް ވާހަކައެއް ކަންތައްވީ. ލައްކަ ބޮޑެތި އަނިޔާތައް ލިބުނު. ވަރަށް އަނިޔާ ލިބުނު އިނގޭ، ވަރަށް ހަމަ. އަނިޔާތަކާ އެކުގަ ދައުވާ ކުރީ. އަޅުގަނޑުމެންނަށް ކޮން ދައުވާއެއްތޯ ކުރެވޭނީ؟ އަޅުގަނޑުމެންނަށް ފުރުސަތެއް ނުދޭ. ފުރުސަތެއް ނެތޭ. ތިން ހަތަރު ތަނަށް ސިޓީ ލި. އަންހެނުން ލައްވާ ސިޓީ ލި. އެއްވެސް ތާކުން ޖަވާބެއް ނެތް. ކޮން ތަންތާކަށް ސިޓީ ލީ؟ ސިޓީ ލީ ކިތަން ވަރަށް ގިނަ ތަންތަނަށް ސިޓީ ލީ ކަމަށް އަންހެނުން ބުނަން ވަރަށް ގިނަ ތަންތަނަށް ސިޓީ ލީ. އަޅުގަނޑު ހުރި ޖަލުގަ ހުރެގެން އަންހެނުން ލައްވާ މިކަން ކުރުވަނީ. އެކަމަކު އޭގެ އެއްވެސް ޖަވާބެއް މީނައަކަށް ނާދޭ. އޭނަ އެނގޭނެ އިނގޭތޯ. އަންހެނުން ކައިރި ސުވާލު ކޮށްލީމަ އެނގޭނެ، އޭނަ ބުނެދޭނެ ހަމަ ސިޓީ ލީ ތަންތަން. އޭނަ އެނގޭނެ ވާހަކައަކީ އެކަމާ ބެހޭ ގޮތުން. ކިތައް މީހުން ކައިރިއަށްތޯ އަޅުގަނޑު އަންހެނުން ދިޔައީ. ގޮސް އާދޭސްކޮށް ރުއި. އަދި އަޅުގަނޑު ދޫނިދޫ އޮތްއިރުގަ، ދޫނިދޫ ގޮޅީގަ އޮތްއިރުގަ އަޅުގަނޑު އަންހެނުން ވިހެއީ. އަޅުގަނޑަކަށް ދަރިފުޅު ވިހޭ ކަމެއް ނޭނގެ. އަންހެނުން ވިހޭ ކަމެއް ނޭނގެ. ދަރިފުޅެއް ނުދެކެ. ލޮލުންވެސް ނުދެކެ އެއިން މީހަކު. ހުކުމް ކޮށްފަ މާފުއްޓަށް ފޮނުވާލީމަ އެމީހުން ބައްދަލުކުރަން، އަޅުގަނޑާ ބައްދަލުކުރަން ފުރުސަތު ލިބުނީމަ އެ ދުވަހު އައިމަ ބުނި ދަރިއަކު ލިބުނު ވާހަކަ. އެއީ އެނގޭ ވަރަކީ. ކަނު އަނދިރީގަ ތިބެން ޖެހުނީމަ ވެސް އަހަރުމެން މިތިބީ ކެއްކޮށްފަ ވާހަކައަކީ. ސިޓީ ލާން ކިތައް ފަހަރަށް ބުނި، ދެތިން ހަތަރު ފަހަރަށް ބުނި އަންހެނުން ކައިރި ސިޓީ ލާން. ސިޓީ ލީވެސް ކަންނޭނގެ. ސިޓީ ލީމަ. ކިތައް ފަހަރު؟ އެ ބުނީނު. ގިނަ ފަހަރު. އެ ބުނީނު. ކޮން ތަންތާކަށްތަ ސިޓީ ލީ؟ ސިޓީ ލަނީ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށާ އޭރުގަ އޮންނަ އަނެއް ސިފައިންގެ ތެރޭ މިކަމާ ބެހޭ މުއައްސަސާތަކަށާ އެކި އެ ކޮން ތަންތަނެއްތަ ބުނެދީފާނަންތަ؟ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހާ ދެން ސިފައިންގެއަށާ؟ އޭރު މިކަންކަމާ ގުޅިގެން ސިޓީ ލާން ޖެހޭ ހުރިހާ ތަނަކަށް ލާފަ އަޅުގަނޑު ތިން ހަތަރު ފަހަރަށް. އެ ތަންތަން ހަނދާން އެބަހުއްޓަ؟ ދެން ވަކި ހެން އަޅުގަނޑަކަށް ނޭނގޭނެ ވަކި ސީދާ ތަނެކޭ ބުނާ. އެ ޖަލާ ބެހޭ އަނެއް އޮފީސްތަކާ ދެން އެކަމާ އޭރު އެކަމާ ގުޅުން ހުންނަ ތަންތަނަށް އޭރު ލިޔެފަ އިންނާނީ. ޒަމްރާ އެދޯ ބުނީ؟ ޒުހުދާ. ޒުހުދާ، ސޮރީ. ޒުހުދާ، ދެން މި އަލީ. ޖަލަށް ގެންދިޔަ. އަލީ މިތަނުން ހައްޔަރުކޮށްގެން ދިޔައިރުގަ ދުށިންތޯ އެ މަންޒަރުތައް؟ އެ މަންޒަރު ވަރަށް ރަނގަޅަށް ފެނުނު އެ ދުވަހު. އެ ދުވަހަކީ އެއީ އަޅުގަނޑުމެންނަށް ހިތުން ދުވަހެއްގަ މި 100 އަހަރު ދުނިޔެ ހުއްޓަސް އަޅުގަނޑުމެންނަށް ހިތުން ފިލުވާލެވޭނެ ދުވަހެއް ނޫން އެއީކީ. އަޅުގަނޑުގެ އުފަން ދަރި އެއީ ގާތްގަނޑަކަށް 19 އަހަރުގެ ދަރިއެއް. އޭނަގެ އަންހެނުންނާ އަޅުގަނޑާ އަޅުގަނޑުގެ ހަތަރު ފަސް ކުދިންނާ ގޭތެރޭ އެދުވަހު ރުއި ރުއިމާ އެ ދުވަހު މީނަ މި މީހުން އެ ގެންދިޔަ ގެންދިޔުމާ ގެންގޮސް އެ ފަރާތުގަ މި މީހުން ބިޑި އަޅުވާފަ އެ ބުނާ ތަންތަނަށް އުކާލާފަ ތިބިތަން އަޅުގަނޑު ވެސް ދެކުނީ. އެ ދުވަހު އެމުގެ ފޯސް އޮތީ މި ރަށުގެ މި ސިނާއީ ސަރަހައްދު އެ ކިޔާ މިހާރު ތިބޭފުޅުންނަށް ފެނިލައްވާނެ އެ ފަރާތު އެ ސަރަހައްދު. އެތަން އެއީ އޭރު މައުމޫނު ސަރުކާރަށް ތާއީދު ކުރާ ހުރިހާ މީހުންގެ ތަން. އޭރު އަޅުގަނޑުމެންގެ މީހަކު ބަލާލުމަށް އަޅުގަނޑުމެން ސިއްރު ސިއްރުން ކޮންމެސް ގޮތަކުން ބައްތަރެއް ގޮތަކަށް ވަގަށް އެތަނަށް ވެސް ވަދެވޭނީ. އެކަހަލަ ގޮތަކަށް އެތަނަށް ގޮސް އެ މަންޒަރުތައް ބެލިން. ބަނޑަށް އިންނާނީ އެންމެ ކުޑަ މީހާ 9 މަހާ 8 މަހަށް އޭރު. އެ ދުވަހު މި މީހުން ކަނޑުބަނދެފަ އެތާ ބަހައްޓާފަ އަދި އެއްފަހަރު މި މީހުންގެ އެދުމުގެ މަތިން ގެޔަށް ގެނެސް ވައްދާލީ. ވެއްދި ވަގުތު އަނެއް މި ފިރިމީހާ ދެން ޖެހިގެން އިން ޖޯލީ، އުނދޯލީގަ އަޅުގަނޑުގެ ދަރިފުޅު، އެމީހުންގެ ފޯސް 30އަކަށް 40އަކަށް މީހުން، އެމީހުންގެ ބޫޓުތަކާއެކީ އަޅުގަނޑުގެ ގޭތެރެއަށް ވަދެ، މުޅި ގޭތެރެ އެފުށް މިފުށަށް ޖަހާ އެނދުތަކާ އެއްޗިހި ވައްޓާ، އަލަމާރިތަކާ އެއްޗިހި ވައްޓާ، އަހަރުންނާ ދިމާލުން ރޯ ނުބާ އައުގުރާނަ ގޮވާ. މި ހިމަންދޫ މީނި ވައްތަރެއްގެ ހަމަ އިންސާނުންގެ ދުލަށްވެސް ނުކުޅަދާނަހާ ނުބާ އެއްޗެހިން އަހަރުގެ ކުދިކުދި ދަރިންނާ ފިރިންނާ އެންމެންގެ ކުރިމަތީ ގޮވި ގޭތެރެ ތިބި. އެމީހުން ސީދާ ފުލުހުން ދިވެހި ސިފައިން. އެމީހުން ކީ އެއްޗެއް ހަނދާން އެބައޮތްތަ؟ އެމީހުން ކީ އެއްޗެއް ދެން މީހުންނަށް އަނެއް ކިޔަންޏާ ކިޔަންވީ ނުބާ ރޯ އެއްޗެއް އެމީހުން ގޮވީ. ކީކޭ ކިޔަނީ؟ ކީކޭ ކިޔަނީ؟ ދެން މީހުންނަށް އެކަހަލަ އެއްޗެއް ކިޔާގެން ނުވެސް ވާނެ ކަންނޭނގެ. ދެން އަޑުއަހާ މީހަކަށް އެނގޭނެ. ދެން ނުބާ އެއްޗިއްސޭ ބުނީމަ މި މީހުން ދެން ދިވެހިންގެ ތެރޭ އާއްމުކޮށް މި އެކަކު އަނެކަކާ ދިމާލުން ރުޅިއައިސްގެން އެމީހާގެ އަގު ވައްޓާލަން ނޫނީ ދެރަކޮށްލަން ބުނާ ގިނަ ބާވަތުގެ ދިވެހި ބަހުން ކިޔާ ނުބާ ވައްތަރު ވައްތަރުގެ އެއްޗިހި. ދެން އަޅުގަނޑުގެ މި ފިރިހެން ދަރިފުޅު އިނދެގެން އުޅޭ އަންހެން ކުއްޖާގެ ދުވަހަކުވެސް އޭނަގެ ބޮލެއް ކީކުރަން އޭނަގެ މި ބުރުގާ ދުވަހަކުވެސް ނަގާ ފޮއްޓަކަށްވެސް ނުދެކެން. އެކަމު އެދުވަހު އަޅުގަނޑުމެންގެ މިތިބި ހުރިހާ ކުދިން ގެންގޮސް މި ކޮޓަރި އެއްކޮޓަރި ތެރެއަށް މިތިބި ހަތަރު ފަސް އަންހެން ކުދިން ވައްދާފަ އަޅުގަނޑުގެ ބުރުގާ ނަގާ ހަމަ ރޯން ހަމަ ރުއިން ހެޔޮނުވާނެ އަހަރެންގެ ބުރުގާ ނުނަގާހަރޭ ތި ފިރިހެނުންތަކެކޭ. ނުނަގާހަރޭ. ބުނިއްޔާ ބުނި މިއަދު ނުނަގާފިއްޔާ ބުނި ކަލޭމެންނަށް ކުޅިވަރު ދައްކާލާނެ ބުނި. މަގޭ ފިރިހެން ދަރިފުޅު މީނަ އެއްކޮށް އެއްޖޯލީގަ އިނދެފަ އަހަރުގެ ބުރުގާ ނަގަން ފެށީމަ ފުންމާގެން ދާން ތެދުވެ ތިބެ ބުނި. ކަލޭ ބުނީމެއްނުހޭ ގެޔަށް ގެނެސްސިއްޔާ ކަލޭ މަޑުން އިންނާނަމޭ. ފުންމާގެން ނާންނާނެ އަހަރުންނާ ދޮރާ އަހަރު މިއަދު ބޭނުން ގޮތެކޭ ހަދާލާނީ. އޭނަގެ އަންހެނުންނާ އޭނަގެ މަންމަޔާ އޭނަގެ އެއްބަނޑު އެއްބަފާ އަންހެން ކުދިންނާ ގެނެސް ގޭތެރެއަށް ވައްދާފަ މިބުނީ ހަމަ އެމީހުން އައިސް އަހަރުންގެ ބުރުގާ އެއްޗެއް ނެގީ. އަހަރުން އާދޭސް ކުރިން ފިރިހެނުން އެއްކައިރިވެލާފަ އަންހެން ކުދިން ހުންނާނެ އޭރުން އަހަރުން ބުރުގާ ނަގާފާނެ ބުނާ ބުނީ. މިއަދު މި ކަލޭމެންގެ ދުވަހެއް، މިއަދު މި ތިމަންނަމެންގެ ދުވަހެއް. ބޭނުން ގޮތެކޭ ހަދާލާނީ. އަންހެން ސިފައިން ވެސް ފިރިހެން ސިފައިން ވެސް ދެބާވަތުން ތިބި. ގެނެސް އެތާ ކޮޓަރި ތެރެއަށް ބަހައްޓާފަ ފެންނަ ގޮތަށް، މި މީހުންނަށް ފެންނަ ގޮތަށް، އެމީހުންނަށް ފެންނަ ގޮތަށް ހަމަ ބަރަހަނާއެއް ކޮށްލި އަހަރުމެން ބަހައްޓާފަ ފޮޓޯ ނަގާ މޫވީކޮށް އަހަރުންނާ ދިމާލުން ރޯ ނުބާ އެއްޗެހި ގޮވާފަ. އޭނަ ރޯ ރޯ އިންދާ އަހަރުން މަޑުކޮށްލަ ދޭހަރޭ ކިޔާ އާދޭސް ކޮށްކޮށް ހުއްޓައި ދިޔަ ގޮވާގެން. އެއީ މި ފިރިމީހާ މީނަ އެ ދުވަހު ހައްޔަރުކުރި ބުރުގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުގެ އަމިއްލަ އަޅުގަނޑުގެ ބަނޑުން ވިހާފަ ހުރި ފިރިހެން ދަރިފުޅު އެތައް ފަހަރެއްގެ މަތިން މި ރަށުތެރޭ ކޮންމެ ކަމެއް ކުރިޔަސް އެ ކުއްޖާ މައްޗަށް ތުހުމަތުކޮށްފަ އަންނަ ނާންނަ އިރެއް ނޭނގެ ގެޔަށް ވަދެ ހަމަ ތަންލާފަ ދޮރު ފަތާ އެއްޗެހި ވައްޓާލާފަ. ހަ ފަހަރެއް ނޫނީ ހަތް ފަހަރެއް އެ ސޮރު ޖަލަށްލީ. އެއްފަހަރު މީހަކު މަރާލިއޭ ކިޔާފަ، އަނެއްފަހަރު އަނެކެއްޗެއް ހެދިއޭ ކިޔާފަ، އަނެއްފަހަރު މީހަކު ބޯ ފަޅާލިއޭ ކިޔާފަ، އަނެއްފަހަރު މީހަކު ފައިން ޖެހިއޭ ކިޔާފަ. މިކަހަލަ އެތައް އެކަމަކު އަދި ނީނާނެ އެއްވެސް ތިބޭފުޅުން ވެސް ބައްލަވާ ސަރުކާރުގެ އޮފީސްތަކާ އެއްޗެހި. އަޅުގަނޑުގެ ދަރިފުޅު މިހާތަނަށް އެ މައުމޫނުގެ ސަރުކާރުން އެ ދިން އަނިޔާތަކުގަ އަނެއް އެއްވެސް މައްސަލައެއްގަ އެ ސޮރު އަނެއް ކޮށްފަ އޮތް ކަމެއް ސާބިތު މައްސަލައެއްގަ އެންމެ ފަހަރެއް ނީނާނެ ޖަލަށް ލާފަ. ދެން އަނެއް އެދުވަހުގަ ރަށުން މި މީހުން ލޯންޗަށް އެރިއިރު އެ މަންޒަރު ދުށިންތަ؟ އެ މަންޒަރެއް އަޅުގަނޑަކަށް ރީއްޗަކަށް ނުފެނޭ. އެތަނަށް ދިޔައިން މި އަނެއް އެތާ ސިއްހީ މަރުކަޒުގެ ފާރުގެ ކޮޅުން އަޅުގަނޑު ދިމާކުރިން، ދާން ދިމާކުރީމަ އެތަނުން ފުލުހުން ބުނީ މި ހިމަންދޫ މި ވައްތަރެއްގެ ބަޅުތަކެކޭ ކިޔާފަ ބުނީ ހަމަ މިހާރު މިތަނުން ދުރަށް ދާށޭ ބުނީ. ހަމަ މިހާރު ދުރަށް ދާށޭ ބުނީ. ހަމަ މަރައޭ ބުނީ ލާނެ. ހަމަ ގެންގޮސް ބުނީ މި ހިމަންދޫ މިވެނި ވައްތަރެއްގެ ބަޅުތަކޭ ބުނީ ހަމަ ކަތިލޭ ބުނީ މިއަދު ލާނެ ދޫނި ގޮވިން. އެނގޭ އޭރު މި މީހުން ގެންގޮސް ލޯންޗަށް ލާތަން ވަރަށް ދުރުން ފެނޭ. ވަރަށް ދުރުން ފެނޭ. އެ ދުވަހުގެ ދުވާލު ގެންދިޔަ ގުރޫޕެއް އޭރަކު ނޭނގެ ވަކި ފިރިހެން މީހާ ކަމެއް ދަރިފުޅު ކަމެއް އެހެން ބައެއް ކަމެއް އެކި އެކި ގޮތްގޮތަށް ވިޔަ މި ގެންދިޔަ. ދެން އޭތެރެން ދަންވަރު ގެންދިޔަ ގުރޫޕް ތެރެއަށް މީނަ މި ލައްވާލީ. ދެން އޭރަކު ނޭނގެ ކާކު ކަމެއް ވެސް މި ވައްތަރެއް ގޮތަކަށް އެމީހުން އެ ހެދި ގޮތެއް ހަދާފަ ކަނޑުބަނދެފަ އެކަހަލަ ގޮތްގޮތް ހަދާފަ މި ހުންނަނީ. އެހެންވީމަ ނޭނގެ ކާކު ކަމެއް އެމީހުން. އެހެން އަޅެނިވި ސިފައި މީހުންގެ ނަންތައް ހަނދާން ހުރި؟ އެއްގޮތަކަށް ވެސް އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑުމެން ދަންނަ މީސްމީހުންނެއް ނޫން އެއީކީ. އަނެއް އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ މިރަށުގެ ގާތްގަނޑަކަށް މިރަށު ވަށާގެ މާލޭގަ މިބުނީ ދިވެހި ސަރުކާރުގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ބޮޑު އުޅަނދެއް އޮންނާނެހެނެއް އެ ދުވަހު ހިމަންދޫ ބަނދަރުގަ ނޯން ގޮތަކަށް އޮތް އުޅަނދެއް. އެ މި ރަށުގެ ވަށާގެން ތިބި ބޮޑެތި އުޅަނދު ފަހަރު އަޅުގަނޑުގެ ހިތަށް އަރާ 600 މީހުން ނޫނީ މި އެމީހުންގެ ތުހުމަތު ކުރި ގާތްގަނޑަކަށް 60 ވަރަކަށް މީހުން ހިމާޔަތް ކުރަން ހަމަ އެހާ މީހުން އައިސްގެން ބާ އެކަން ވާނީ. އަޅުގަނޑު ހިތަށް އެރީ އެހެން. އެއީ އަޅުގަނޑުމެންނަކަށް ނުނިކުމެ އެއްވެސް ތަނަކަށް އަޅުގަނޑުގެ މަންމަމެން ގޯތީގަ އަޅުގަނޑު ހަމަ އެތާ ކުރިމަތީ ހުއްޓާ އެތަނަށް ވައްދާލަން އާ ފޯސްއެއް ވައްދަން ވަންނަން އައިސް ސަލާން ގޮވާލީމަ އަޅުގަނޑު ބުނީ މި އަޅުގަނޑުގެ މިގޭ ކަލޭމެން ވަންނާނެ ކަމެއް ނެތޭ. ބުނީމަ ބުނީ ހަމަ މަ ހަމަ ކޮއްޕާ ގަޅުވާލާފަ ބަނޑުބޮޑުވެފަ ހަމަ ކޮއްޕާ ހަމަ އިނދުފުރަ އެކާރި ގަޅުވާލާފަ ވަދެ ހަމަ މަރާ ހަމަ ސީދާ އަޅުގަނޑުގެ މިތާ މިނދެ ޖޯލީގެ ތެރެއަށް. މި ވަކި ވަކި ޖޯލި ހުންނަން އަނެއް ގަސްގަހުގަ އެލުވާފަ. އޭގެ ޖޯލީގެ ތެރެއަށް އަޅުގަނޑު އިންދާ މި ހިސާބަށް ދިޔަމަ އަޅުގަނޑަށް ނުބައިވެސް ނުކޭ ނުހުރެވޭ. އަޅުގަނޑު ހަމަ އެތާ ޖޯލި ތެރޭ އިންދާ ބުނީ ހަމަ މިހާރުވެސް ބުނީ ހަމަ ޖޯލީގެ ދެވަލުގަ ފުލުހުންގެ ކުދިން ސިފައްޓާލަ ހަމަ މިވަރު ސިފައްޓާ ބާޓަ އަނގަޔަށް ކޮއްޕާލަފާނެ. މި ދިވެހި ސިފައިން، ދިވެހި ފުލުހުން އަޅުގަނޑު ހަމަ އެ ޖޯލީގަ އިންދާ ދެވާފަރު ހިފައްޓާ ބުނެ، ހިފައްޓާ ބާޓަފަ އަނގަޔަށް އަރުވާލަފާނެ ބުނީ މިހާރު. ކުރިމަތިން އައިސް ހަމަ މިހިރީ. މީން ހަމަ ޖެހިފަ އައިސް ހަމަ ކުރިމަތީ ހަމަ ނޭވާ އައިސް އަނގަޔަށް އެޅޭ ހިސާބަށް ކާރިވެލާފަ. ރޯ ނުބައި އަޅުގަނޑުމެންނާ ދިމާލަށް ހުރި ވެރި. އެމީހުން ފެނިއްޖާ އެނގޭނެތަ؟ އަޅުގަނޑަކަށް ނޭނގޭނެ މިހާރު ފެނުނަސް ބުނާނެ. މިހާރު އޭގެ ފަހުން ގާތްގަނޑަކަށް 4 އަހަރު ވުރެވެސް ގިނަ ދުވަސް ވެގެން ދިޔަ. އަނެއްކާ އެކުދިންނަކީ އަނެއް އެ ސިފައިން ފުލުހުންނަކީ އަޅުގަނޑުމެންނަށް އެ ދުވަސްކޮޅު ހަމަ އަލަށް ފެނުނު ބައެއް. އެހެންވީމަ އަޅުގަނޑަކަށް ވަކި މީހުން އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ ދިވެހި އަނެއް ފުލުހުންގެ ޔުނީފޯމްގަކަން ތިބީ ރަސްމީ މުގުރުބުރި ހިފާފަކަން ތިބީ އެނގެނީ. އަނިޔާގެ ވާހަކަ ދައްކާ ކޮޅު ނުލާވަރުގެ ވާހަކައެއް މީ. ތި ވާހަކަ ވެސް ލިޔުނިންތަ ސިޓީގަ؟ އަޅުގަނޑު ވަރަށް ގިނަ ގޮތްގޮތަށް ހުންނާނެ ލިޔެފަ އަޅުގަނޑުމެންނަށް ލިބުނު. ތިހެން ހެދި ވާހަކަ ވެސް ލިޔުނިންތަ؟ ނުލިޔެން އަޅުގަނޑެއް އެ ކަހަލަ އެއްޗެއް އަޅުގަނޑަކަށް ނުކެރޭ ހެން ލިޔޭކަށެއް. އަލީ، ލޯޔަރަށް ކިޔަނީ ކޮން ނަމެއްތަ އަލީ؟ ލޯޔަރު. އަހަރުން ލޯޔަރަށް ކިޔާނީ ޝަހީމް. މިހާރުވެސް ލޯޔަރަކަށް ހުންނާނީ ޝަހީމް. ޝަހީމަށް އެނގޭނެ އަޅުގަނޑާ ދޭތެރޭ ކަންތައް ކޮށްފަ އޮތްގޮތްވެސް. ޝަހީމަށް ވަރަށް ރަނގަޅަށް ކިޔާދީފަ ހުންނާނެ. ހަމަ ހާއްސަކޮށް އަޅުގަނޑާ ދޭތެރޭގަ ވަކިން ހާއްސަކޮށް ކަންތައް ކުރި މި ރަށު އެހެން ކުދިންނާ ވަރަށް ތަފާތުކޮށް ކަންތައް ކުރި މީހެއް އަޅުގަނޑަކީ. އެކަމަކު ވެސް ލޯޔަރު އަހަރުން ކާރި އަންގާފަ ގޮތަށް ވޭތޯ މަސައްކަތް ކުރިން، އެކަމަކު އެގޮތަކަށް ވެސް ނުވި ދެން. އިތުރު ވާހަކަ ދައްކަން. ދެން ދެއްކޭ ގާތްގަނޑަކަށް އެ ވާހަކަ ދެން އެހެންވީމަ. އެހެން ވާހަކައެއް. އިންތިޒާރު ކޮށްގެން ތިބިކަނީ މަރުގެ. ދެން ނިންމާލަން. ނިންމާލަމުން ދެން. ނިންމާލަމުން ދެން މާ އެބަ އެންމެ ފަހުން އަހާލަން ބޭނުންވާ ވާހަކައެއް. އެއީ ބޮޑެތި ވަރަށް ދެން އަސަރުގަދަ ތަޖުރިބާތަކެއްގެ ވާހަކަތައް ތި ކިޔާދިނީ. ކިޔާދީ ދެން މަގޭ ސުވާލަކީ ނޫނީ މި އެދެނީ ތި ފަރާތުން ތި ކިޔާދިން ވާހަކަތައް އާއްމުންނަށް ހާމަކޮށްދިނުމުގަޔާ އަދި މި އަނިޔާވެރިންގެ ހައްގު ހޯދުމަށް އިންސާފެއްގެ މަގެއް ފެންނަ ދުވަހެއްގަ ތި ކިޔާދިން ވާހަކަތައް ހެއްކެއް ގޮތުގަ ބޭނުން ކުރިޔަސް ތިކޮޅުންގެ އިތުރާޒެއް އެބައޮތްތޯ؟ މި އެއްވެސް، އަނެއް އެއްވެސް ނެ، އަހަރުން މި މައުލޫމާތު ދީފިން ދޯ މިހާރު ދެތިން ހަތަރު ބަޔަކަށް. ދިނަސް އަހަރުން ކާރިގަ ބުނެފަ އޮންނަނީ ތީގެ ނުލިބޭނެ އެއްވެސް އެއްޗެއް. ތިކަމަކުންނެއް ވާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އަޅުގަނޑު ގާތްގަނޑަކަށް ހަމަ ބަންދަކާ ހިސާބަށް ދާނެކަށް މި މައްސަލަ ޖެއްސި. ދެން ކޮންމެ ބަޔަކު ވެސް ބުނާނެ އަދިއެއް ތިމަންނަމެންނަކަށް ތިކަމުގައި ކުރިއަށް ދެވޭކަށެއް ނެތޭ. އެވަރަށް އަދި ހެކިތައް ނުފެންނާތީ ކަންނޭނގެ އެހެން ވެފައި އޮންނަނީ. އެއީ ވެފައި އިންނަ ގޮތް. އަޅުގަނޑަށް ބުނެވޭނީ ހެކި ނެތީކީ ނޫނޭ. އަދި އަޅުގަނޑުމެންނަށް ތިވަރުގެ ބާރެއް މިބުނީ އަނެއް ވަގުތު ނުޖެހެނީ. އަދި ވަގުތު ނުޖެހެނީ. ނޫނީ އަދި އަޅުގަނޑުމެންނަށް ދެން އަހަރުވެސް ބޭނުން ވާހަކަ. ކުރިމައްޗަށް ގެންދެވޭހާ ވަރުގެ ބަޔަކު ނެތީ އަދި. ގަބޫލު ކުރަނީ ދެން ވަގުތު ޖެހުނު ކަންތައްތައް ވާނެ. ދެން އާ، އިންސާފަށް ވާހަކަ އަހަރުވެސް ބޭނުން އިންސާފަށް ދަތުރު ކުރަން. މަސައްކަތް މި ކުރަނީ ހަމަ މި ހެކިބަސް. މި ހެކިބަސް މީ ހަގީގީ ހެކިބަހެއް. މީގެ ދޮގު ބަހެއް ނޫން. އަޅުގަނޑުމެން ސީދާ ހަގީގަތުން އަހަރުމެންނަށް މަށަށް ކުރި އަނިޔާގެ ވާހަކަ މައި ބުނެދިނީ. ސީދާ މަށަށް. މި މައްސަލަ ހެއްކަކަށް ބެލިޔަސް އަދި ކޮންމެ ގޮތެއް ހެދިޔަސް ކަލޭމެން އަދި ވާހަކަ ބޭނުން ކުރަން ކޮންމެ ބަޔަކު ވިޔަސް މައްސަލަ މި ކަމުގަ ބޭނުން ކުރަން މައްސަލަ. އަޅުގަނޑު ހަމަ އެއްވެސް އިއުތިރާޒެއް ނެތް. އަޅުގަނޑު މޭތި ހިފާގެން ދުނިޔޭގެ ކޯޓުގެ ކުރިމައްޗަށް ދިޔަސް އަޅުގަނޑު އެތަނަކަށް ހާޒިރުވެސް ވާން ޖެހިއްޖެ މިހިރީ ހާޒިރުވާ ގޮތަށް. މި އަދި މިއަށްވުރެ އިތުރަށްވެސް އަޅުގަނޑުގެ އެބަހުރި މިކަމުގަ އަޅުގަނޑުގެ ދަރިފުޅާ އަޅުގަނޑުގެ އާއިލާއަށް އަޅުގަނޑުގެ ބައްޕަ ދުނިޔޭގަ އަޅުގަނޑުގެ ބައްޕައަށް ދީފަ ހުރި އެންނަށް ދެން އަޅުގަނޑު އެބަހުރި ދޭން ހުރި މައުލޫމާތު އަދި މިނޫންހެން ފުރުސަތު ލިބިއްޖެ އަދި އިތުރު ކޮށްލާނެ. އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުގެ އާއިލާ، އަޅުގަނޑުގެ ދަރިން، އަޅުގަނޑުގެ ފިރިމީހާ ދިން އަނިޔާގެ ބަދަލު އަޅުގަނޑުމެން ހޯދަން ބޭނުންވޭ. އިންސާފުގެ ކުރިމައްޗަށް މީތި ނެރެދިނީ އަޅުގަނޑު އެބަޔަކަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ހިސާބަށް މަސައްކަތް ކުރެވޭތޯ މަސައްކަތް ކުރާ. ޝުކުރިއްޔާ.